當然今日愛講个係收冬戲，吼。麼个係收冬戲？頭擺農業社會，在這个10月過後，差毋多所有這个禾仔吼，就割好勢割起來个。禾仔割忒，愛做這个安到收冬，吼，收冬戲。以10月，舊曆10月上下，頭擺盡標準个日仔，係10月半，吼，就係下元節。這10月半，一般來講，這个臺灣个客家庄，農民為著愛報答神明个庇佑，吼，會來舉辦，吼，這个恁仔个安到還福，吼，也係還天神，吼，這个部分呢，佢就會舉辦來這个收冬戲，吼。當然，收冬戲另外也有兜人講平安戲，吼，也就係來自春祈秋報个傳統觀念。所謂春祈秋報，春祈呢，在正月半、正月時節，𠊎兜會到該這个大廟，庄頭大廟，會來做祈神、祈福个這个儀式。吼，有兜講祈天神也好，吼，有兜講祈福也好，到這10月來做還福。剛才也有提到講平安戲，這平安戲呢，可比講像𫣆客人庄个這个桃園部分來講，佢會做平安戲呢，係這个8月初1開始，吼，佢這平安戲大部分都會到伯公坑大廟來做。佢這个8月初1个原因呢，佢7月咧，𫣆兜做个安到中元戲，吼，到8月初1，這个中元過忒咧，開始平安，吼，就安到平安戲。當然也係酬謝神明个意思啦，吼。對於愛做恁仔个戲仔，專門就會到恁仔伯公坑也好，大廟也好，吼，大自家會準備這兜祭拜个東西，吼，愛來配合，吼。啊，以至於這个儀式个過程當中，吼，𫣆這兜就有一隻異重要个東西，安到粄仙，吼，這一定愛有收冬戲，吼，這个粄仙愛摎儀式配合。當然，這年代愛做恁仔戲个時節，愛仰仔來，有這个廟方愛有這个錢來做恁戲个呢？哦，大部分該量時，廟方會有爐主，也係這下來講个管理委員，吼，也麼个東西。佢呢，原來傳統，這个爐主也好，頭家也好，婦女也好，佢兜愛去一家一戶呢，愛收安到燈仔錢，吼。這个燈仔錢呢，所謂燈，就代表係有屋下有細倈，吼，一个細倈就係一燈，吼，你看有幾多个倈仔，吼，就幾多燈，吼，也愛收這个燈仔錢。這燈仔錢，當然大家會算，𫣆這兜庄頭肚項有幾多个細倈，吼，𫣆這兜這个活動大約愛幾多个錢來開，就恁仔去分下去所有个燈仔錢。啊，收收啊，假使係有多少个毋罅，該無要緊，頭家爐主就大家貼兜仔，吼，恁仔，這个恁仔活動就辦起來。這个辦起來，請這个戲仔來做个時節，也有分哦，分麼个呢？係頭擺摎這下較無相同。係頭擺，一般來講，做戲會做兩三日，最無愛2日。這隻活動个頭一日呢，吼，佢愛安到還這个天神，吼，也就安到酬謝這个上蒼，分𫣆這兜今年大家好豐收，故所當然愛來答謝了，吼。也就像多少像原住民个豐年祭共樣个意思，吼。𫣆兜該暗晡頭，愛來還天神个時節，也乜有隻粄仙，吼，也有隻个儀式。